수면과 뇌졸중, 똑바로 눕는 자세 천면이, 서파인 포지션, 폐쇄성 수면 무호흡증이 가장 심해지는 자세로 알려져 있습니다. 수면 무호흡은 혈압 상승, 심방세동, 혈관 손상을 유발 뇌졸중 위험을 높입니다. 실제로 랜서 뉴랄러지 리뷰 논문에서 뇌졸중 환자의 약 60%가 엎드려 자는 자세 프론 포지션, 기도를 압박하거나 목이 비틀려서 호흡이 불안정해질 수 있습니다. 뇌혈류에 대한 직접적 연구는 적지만 산소 포화도가 떨어질 수 있어 위험 요인이 될 수 있습니다. 옆으로 눕는 자세 레터럴 포지션, 특히 왼쪽 옆으로 누웠을 때 기도가 더 잘 열리고 산소 포화도가 개선된다는 연구 결과가 많습니다. 어메리컨 저널 오브 레스퍼러토리 언드 크리티컬 케어 메더선 연구에서 옆으로 누우면 수면 무호흡 지수가 50% 이상 감소. 따라서 뇌졸중 예방 측면에서 옆으로 자는 습관이 가장 안전하다고 봅니다.